హైదరాబాద్లో నిన్న సాయంత్రం నుంచి కురిసిన భారీ వర్షానికి ఖైరతాబాద్ నుండి పంజాగుట్ట వైపు వెళ్లే రహదారిపై ఓ భారీ వృక్షం కూలి కారుపై పడింది. ఈ ప్రమాదంలో ప్రాణాపాయం చోటు చేసుకోకపోయినా ఖైరతాబాద్ పంజాగుట్ట రహదారిపై కిలోమీటర్ల మేర ట్రాఫిక్ అంతరాయం ఏర్పడింది. సంఘటన స్థలానికి ట్రాఫిక్ అడిషనల్ కమిషనర్ జోయల్ డేవిడ్ చేరుకొని పరిస్థితిని సమీక్షించారు. వృక్షాన్ని తొలగించే పనులు డిఆర్ఎస్ బృందం చేపట్టి చెట్టును కట్ చేసి ట్రాఫిక్ను క్లియర్ చేశారు. దీంతో వాహనదారులు తీవ్ర ఇబ్బందికి గురయ్యారు. నిన్ను పంపించరా ఆటో వద్దంటే వర్షం ఎక్కడైతే అసలు